మెకానికల్ వెంటిలేటర్ గురించి మనం తెలుసుకుందాం. మెకానికల్ వెంటిలేటర్ అనవచ్చు, నెక్స్ట్ వచ్చేసరికి ఆర్టిఫిషియల్ వెంటిలేటర్ అనవచ్చు, అసిస్టెడ్ వెంటిలేటర్ అనవచ్చు. ఇప్పుడు మనం చూస్తుంది హామిల్టన్ C1. అసలు వెంటిలేటర్లో ఏమేమి మోడ్స్ ఉంటాయి, అవి ఏ టైంలో యూజ్ చేయాలి, పేషెంట్ ఏ కండిషన్లో ఉన్నప్పుడు ఏ మోడ్ని యూజ్ చేయాలి, ఎంత ప్రెజర్స్ పెట్టాలి, ఎలా వర్క్ చేస్తాయి అనే దాని గురించి మనం ఈరోజు డెమో వీడియో చేస్తున్నాం. మీకు ఈ వీడియోలో పేషెంట్ సైడ్ నుంచి కూడా వీడియో చేసి చూపిస్తాను. మీరు దయచేసి నేను చెప్పేది ఏంటంటే, నేను చెప్పేది ప్రతి ఒక్కటి మీరు రన్నింగ్ నోట్స్ రాయడం అనేది చాలా ఇంపార్టెంట్. దీంట్లో కొన్ని పాయింట్స్ ఉంటాయి. ఉదాహరణకి ఇదేంటి టీ కనెక్టర్, ఇదేంటి హెచ్ఎం ఫిల్టర్ అంటే ఏంటి అనేది నేను చెప్తాను. నేను చెప్పినప్పుడు మీరు విన్నప్పుడు బాగానే ఉంటుంది. అది మీరు ఎప్పుడైతే మీ రన్నింగ్ నోట్స్లో హెచ్ఎం ఫిల్టర్ అనగానే రాసుకొని దాని గురించి నేను చెప్పింది రాసుకుంటేనే, మీరు మళ్ళీ ఇంకొకసారి రివ్యూ చేస్తేనే మీకు వెంటిలేటర్ గురించి అనేది అర్థమవుతుంది. అది ఐసీయూలో ఉన్న వాళ్ళకి కావచ్చు, ఓటీలో ఉన్న వాళ్ళకి కావచ్చు, ఏ ఎనస్థీషియా టెక్నీషియన్స్ కానీ, ఐసీయూలో వచ్చే సీనియర్ సిస్టర్స్కి కానీ, మీరంతా వెంటిలేటర్ ఏదో డాక్టర్ కనెక్ట్ చేస్తున్నారు, వెళ్ళిపోతున్నారు, చూస్తున్నాం అనే ఇదిలోనే కాకుండా ప్రతి ఒక్క పార్ట్ని ఏమంటారు, దీని పేరేంటి తెలుసుకోవడానికి మీరు ట్రై చేయండి. చెప్పిన ప్రతి క్లాస్ మీరు రన్నింగ్ నోట్స్ రాసుకోండి. అది మీకు ఎంతో బాగా ఉపయోగపడుతుందని నేను ఆశిస్తున్నాను. మనం ఇప్పుడు క్లాస్లోకి వెళ్దాం. మిషన్ ఇప్పుడు మనం ఆన్ చేస్తున్నాం. ఇప్పుడు మనం వెంటిలేటర్ ఎప్పుడైతే మనం స్టార్ట్ చేస్తామో, స్టార్ట్ చేసిన తర్వాత ఈ పిక్చర్ కనిపిస్తుంది. ఈ పిక్చర్లో మనకి మోడ్స్ కనిపిస్తున్నాయి. ఇక్కడ ఏఎస్వి మోడ్ కనిపిస్తుంది, స్టాండ్ బై కనిపిస్తుంది, O2 సెన్సార్ క్యాలిబ్రేషన్ నీడ్. ఎప్పుడైనా మనం వెంటిలేటర్ని ఫస్ట్ సెన్సార్ని క్యాలిక్యులేషన్ చేసుకోవాలి. ఏదైతే క్యాలిబ్రేషన్ అయిందో అప్పుడు మనకి మంచి రిజల్ట్ అనేది, మానిటరింగ్ అనేది కనిపిస్తూ ఉంటుంది అనమాట. ఇప్పుడు మీరు ఇక్కడ చూసినట్టయితే మనం ఈ వెంటిలేటర్ని అడల్ట్, పిడియాటిక్, నియోనేట్లు ముగ్గురికి యూజ్ చేయొచ్చని ఇది మన డిస్క్రిప్షన్ చూపిస్తుంది. మొదటిగా మన పేషెంట్ని మేలా ఫిమేలా, ఎంత బరువు ఉంటాడు, ఎన్ని సెంటీమీటర్లు ఉంటారు అనేది జస్ట్ మనం అడల్ట్ పేషెంట్లోకి వెళ్ళిపోయి మనం మేల్ పేషెంట్ 70 కేజీలు ఉన్నాడు, 174 సెంటీమీటర్స్ ఉన్నాయని చెప్పేసి మనం ఇక్కడ సెట్టింగ్స్లో ఆన్ చేసుకుంటున్నాం. ఇప్పుడు మొదటగా మనం స్టార్ట్ వెంటిలేషన్ నొక్కాను. స్టార్ట్ వెంటిలేషన్ నొక్కినప్పుడు మోడ్స్లోకి వెళ్దాం. మోడ్స్లో మీరు చూస్తున్నట్టయితే వాల్యూమ్ కంట్రోలు, ప్రెషర్ కంట్రోల్. వాల్యూమ్ కంట్రోల్లో వచ్చేసరికి వెంటిలేటర్ సెట్టింగ్స్లోకి వెళ్తే ఇప్పుడు మనం వాల్యూమ్ కంట్రోల్ మోడ్లోని సిఎంయు వెంటిలేషన్లోకి అంటే కంటిన్యూస్ మాండేటరీ వెంటిలేషన్లో మనం పేషెంట్ యొక్క సెట్టింగ్స్ అనేది ఏ విధంగా పెట్టుకోవాలనేది చూపిస్తున్నాను మీకు. మొదటగా మనం ఆర్ఆర్ అంటే రెస్పిరేషన్ రేట్ అనేది మనం మినిట్కి 16 to 18 తీసుకుంటాం కాబట్టి 16 సెట్ చేశాను. ఆ తర్వాత వచ్చేసరికి టైడిల్ వాల్యూమ్ మనం పర్ కేజీ బాడీ వెయిట్ 8 to 10 ml తీసుకోవాలి కాబట్టి పేషెంట్ 7 to 6 to ఐడియల్ బాడీ వెయిట్ ప్రకారం మనం 470 వరకు తీసుకున్నాము. 470 నుంచి ఇప్పుడు నెక్స్ట్ వచ్చేసరికి ఐవి అంటే ఇన్స్పిరేషను ఎక్స్పిరేషన్ రేషియోని మనం 1:2.5గా తీసుకున్నాము. తర్వాత వచ్చేసరికి P5 ఉంది, తర్వాత FiO2 వచ్చేసరికి 50% ఉంది. ఈ మోడ్లో వీటన్నిటికీ నేను వివరంగా ఒక్కొక్క దాని గురించి చెప్తాను మీకు. ఇప్పుడు ఏ మోడ్లో ఎంతెంత పెట్టుకోవాలనే దాని గురించి మాత్రం ఇప్పుడు చెప్తున్నాను. తర్వాత మీకు క్లాస్లో చెప్తాను ప్రతిదీ ఒక్కొక్కటి వివరించి. నెక్స్ట్ వచ్చేసరికి వాల్యూమ్ కంట్రోల్లోనే ఇంకొకటి ఎస్ఐఎంఈ మోడ్ అంటే సింక్రొనైజ్డ్ ఇంటర్మీడియట్ మ్యాండేటరీ వెంటిలేషన్. దీన్ని మనం SIME అని మనం అంటాము. ఇది వచ్చేసరికి మనం పేషెంట్కి సేమ్ ఇందాక పెట్టిన సెట్టింగ్స్ మాత్రమే పెడతాము. కాకపోతే SIMEకి VCకి తేడా ఏంటి అంటే దీంట్లో వచ్చేసరికి మనం సెట్ చేసిన వాల్యూమ్, టైడిల్ వాల్యూమ్ ప్లస్ రెస్పిరేషన్ రేటు
తో పాటు పేషెంట్ ఏదన్నా బ్రీత్ తీసుకుంటే అది అలౌవింగ్ ఉంటుంది. ఇప్పుడు నేను పెట్టే సెట్టింగ్స్ అన్నీ మీరు ఒకసారి చూస్తూ ఉండండి. నెక్స్ట్ వన్ వచ్చేసరికి స్పాంటేనియస్ మోడ్లో మనం పేషెంట్ని పూర్తిగా రికవరీ అయిన తర్వాత వెంటిలేటర్ నుంచి బయటికి తీసే టైంలో మనం స్పాంటేనియస్ మోడ్లు అనేది ట్రయల్గా మనం పేషెంట్కి సపోర్ట్ చేస్తాము. ఈ స్పాంటేనియస్ మోడ్లో పేషెంట్ ఎప్పుడైతే తన బ్రీతింగ్ హోల్డింగ్ టైం కానీ ఇన్స్పిరేషన్ ఆర్ ఎక్స్ప్రెషన్ టైం ఏదైనా కూడా కరెక్ట్గా లేదు అంటే వెంటనే అది ఎస్ఐఎంఈ మోడ్లోకి వెళ్ళిపోతుంది. ఆప్నియా సెట్టింగ్స్ అంటారు దాన్ని. ఆప్నియా అలారం రాగానే స్పాంటేనియస్ నుంచి ఎస్ఐఎంఈ మోడ్లోకి వెళ్తుంది. ఎందుకు వెళ్తుంది అంటే మనకి సేఫ్టీ మెకానికల్ వెంటిలేషన్ అంటారు దీన్ని. ఈ సేఫ్టీ ఎప్పుడైతే పేషెంట్ తనంతకు తను మన రెస్పిరేషన్ అనేది తీసుకోలేకపోతాడో ఆ టైంలో మనం పేషెంట్కి ఆటోమేటిక్గా వెంటిలేటర్ అనేది తనంతకు తానే చేంజ్ అయిపోతూ ఉంటుంది. ఇది మీరు ఒకసారి బాగా గమనించాలి. ఎన్ఐవి నెక్స్ట్ మోడ్. ఎన్ఐవి అంటే నాన్ ఇన్వైస్ వెంటిలేషన్. ఎన్ఐవిలో రెండు ఉంటాయండి. ఒకటి బైపాప్, ఒకటి సిప్యాప్. ఒకటి చూపించు. సిప్యాప్ అంటే పాజిటివ్ ఎయిర్వే ప్రెజర్ అని సిప్యాప్ అని ఉంటుంది. తర్వాత వచ్చేసరికి బైపాప్. ఈరోజు క్లాస్ వచ్చేసరికి మనకి మెకానికల్ వెంటిలేషన్. మెకానికల్ వెంటిలేషన్ అంటే ఏంటి? దీన్నే మనం అసిస్ట్ వెంటిలేషన్ అంటాము, ఆర్టిఫిషియల్ వెంటిలేషన్ అంటాము. అంటే ఏదైతే పేషెంట్ తన ఓన్గా బ్రీతింగ్ తీసుకునే టైంలో మనం సపోర్టింగ్ ఇచ్చే ఆర్టిఫిషియల్ బ్రీతింగ్ని మనం మెకానికల్ వెంటిలేషన్ అంటాము. ఈ మెకానికల్ వెంటిలేషన్లో ముందుగా మీరు తెలుసుకోవాల్సింది ఏంటంటే మోడ్స్లో వచ్చేసరికి మీకు ఫస్ట్ కంట్రోలింగ్ మోడ్స్ ఉంటాయి. అంటే అది వాల్యూమ్ కంట్రోల్ కావచ్చు లేదా ప్రెజర్ కంట్రోల్ కావచ్చు. తర్వాత వచ్చేసరికి సపోర్టింగ్ మోడ్స్ అంటే దీంట్లో వాల్యూమ్ సపోర్టింగ్ కావచ్చు, ప్రెజర్ సపోర్టింగ్ కావచ్చు. అండ్ తర్వాత కామన్ మోడ్స్లో వచ్చేసరికి మనం రెండు ఉంటాయి. కామన్ మోడ్స్ అంటే ఇప్పుడు వాల్యూమ్ కంట్రోల్ ఉంటుంది, వాల్యూమ్ సపోర్ట్ ఉంటుంది, ప్రెజర్ కంట్రోల్ ఉంటుంది, ప్రెజర్ సపోర్ట్ ఉంటుంది. మెయిన్గా వచ్చేసరికి ఈ కామన్ మోడ్స్లో మనం ఎస్ఐఎంఈ అనే పదాన్ని మనం వాడతాం. అది ప్రెజర్ కంట్రోల్లో కావచ్చు, వాల్యూమ్ కంట్రోల్లో కావచ్చు. అసలు ఎస్ఐఎంఈ అంటే ఏంటి? ఎస్ఐఎంఈ అంటే సింక్రనైజ్డ్ ఇంటర్మీడియట్ మ్యాండేటరీ వెంటిలేషన్. దీంట్లో మనం ప్రెజర్ సపోర్ట్లో వాడతాము, వాల్యూమ్ కంట్రోల్లో వాడతాం. వాల్యూమ్ మోడ్స్ తర్వాత వచ్చేది మనకి స్పాంటేనియస్ బ్రీతింగ్లో మనం నాన్ ఇన్వైస్ వెంటిలేషన్ అని అంటాం. దీన్ని మనం ఎన్ఐవి. దీంట్లో వచ్చేసరికి రెండు రకాలు ఉంటాయి. ఒకటి సిప్యాప్, రెండోది బైప్యాప్. మన సిప్యాప్ వచ్చేసరికి కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెజర్ని మనం సిప్యాప్ అంటాం. బైప్యాప్ అంటే మనం బైఫేసింగ్ పాజిటివ్ ఎయిర్వే ప్రెజర్ని మనం బైప్యాప్ అంటాం. ఈ రెండింటిని నాన్ ఇన్వైస్ వెంటిలేషన్ అంటారు అనమాట. అంటే వెంటిలేటర్ పెడతాము కానీ మాస్క్ ద్వారా మనం ఏదైతే సిపాప్ బైపాప్ మాస్క్ ఉంటుందో దాని ద్వారా మన పేషెంట్కి వెంటిలేషన్ అనేది ఇస్తాం. ఏ కండిషన్లో ఇస్తాం అనే దాని గురించి కంటిన్యూ క్లాస్లో మనం చెప్పుకుందాం. మనం ఫస్ట్ పాయింట్లోకి వెళ్తే అసలు వాల్యూమ్ కంట్రోల్ వెంటిలేషన్ ఏ టైంలో ఎందుకు పెట్టాలి పేషెంట్లకి? వాల్యూమ్ కంట్రోల్ వెంటిలేషన్ అనేది ఎప్పుడైనా మనం కంప్లీట్గా పేషెంట్ని ప్యారలైజ్ అయినప్పుడు, అంటే లంగ్ పూర్తిగా రెస్ట్ ఇచ్చేసి, అంటే పేషెంట్ వైపు రెస్ట్ ఇచ్చేసి వెంటిలేటర్ ద్వారా పూర్తిగా వెంటిలేటర్ సపోర్ట్ ఇచ్చేదాన్ని వాల్యూమ్ కంట్రోల్ వెంటిలేషన్ అంటారు. అంటే మనం ఎంతైతే వాల్యూమ్ లేదా ఎంతైతే మన రేట్ అనేది సెట్ చేస్తామో, టైడిల్ వాల్యూమ్ రేట్ సెట్ చేస్తాం, ఎప్పుడైతే మన పేషెంట్కి పూర్తిగా వెంటిలేటర్ సపోర్ట్ అవసరం అవుతుందో అప్పుడు మనం ఈ మెకానికల్ వెంటిలేటర్లో వచ్చేసరికి వాల్యూమ్ కంట్రోల్ మోడ్ని మనం చూస్ చేసుకుంటాం. వాల్యూమ్ కంట్రోల్ మోడ్ పెట్టినప్పుడు కంపల్సరీగా కంప్లీట్ ప్యారలైజ్ చేస్తాం పేషెంట్ని. దీంట్లో మనం పేషెంట్కి ఇచ్చే టైడిల్ వాల్యూమ్ ప్లస్ రెస్పిరేటరీ రేటు, మనం పెట్టే పీప్ కానీ FiO2 కానీ అది కంప్లీట్గా లంగ్ వరకు పేషెంట్కి వెళ్ళేటట్టు ఈ వాల్యూమ్ కంట్రోల్లో ఈ
వెంటిలేషన్ అనేది జరుగుతుంది. దీన్ని మనం మెయిన్గా ఏమేమి చూసుకోవాలి అంటే దీంట్లో ఈ వాల్యూమ్ కంట్రోల్లో మొదటగా పేషెంట్కి టైడిల్ వాల్యూమ్ అనేది మనం 8 to 10 ml per kg బాడీ వెయిట్ పేషెంట్కి ఇస్తాము. మనం ఐడియల్ బాడీ వెయిట్ ఒక 60 kg తీసుకున్నట్లయితే 400, 450, 470 బాడీ వెయిట్ ప్రకారం పెట్టుకుంటాం. తర్వాత వచ్చేసరికి మనం ఏబీజీ ద్వారా అంటే మీకు మొన్న చెప్పాను అది రెస్పిరేటరీ ఎస్టోసిస్ కానీ ఆల్కోసిస్ కానీ అంటే PCO2 హై ఉన్నా లో ఉన్నా దాన్ని బట్టి మనం రెస్పిరేషన్ రేట్ అనేది అక్కడ సెట్ చేసుకుంటాం. మీకు ఎప్పుడైతే అక్కడ మినిట్ వాల్యూమ్ అనే ఒక అలారం అవుతుంది. మినిట్ వాల్యూమ్ అంటే ఏంటంటే టైడిల్ వాల్యూమ్ ఇంటూ రెస్పిరేటరీ రేట్ ఇస్ కాల్డ్ మినిట్ వాల్యూమ్. టైడిల్ వాల్యూమ్ అంటే మనం ఎంతైతే టైడిల్ వాల్యూమ్ పెడుతున్నామో అది ఇంటూ మనం పెట్టే రెస్పిరేటరీ రేట్ని ఆ రెండింటిని ఇంటూ చేసినప్పుడు వచ్చే నిష్పత్తే ఈ యొక్క మినిట్ వాల్యూమ్. ఎప్పుడైనా మినిట్ వాల్యూమ్ 6.5 to 10 అనేది మినిమం మెయింటెనెన్స్ చేయాలి మనం. తర్వాత వచ్చేసరికి మనం నెక్స్ట్ టైడిల్ వాల్యూమ్ పెట్టాము, రెస్పిరేటరీ రేట్ పెట్టాము. నెక్స్ట్ వచ్చేసరికి మనం పీప్. అసలు పీప్ అంటే ఏంటి? పాజిటివ్ ఎండ్ ఎక్స్పిరేటరీ ప్రెజర్. పీప్ అంటే పాజిటివ్ ఎండ్ ఎక్స్పిరేటరీ ప్రెజర్. దీన్ని మనం పీప్ అంటాము. ఇది మనకి ఎంతైతే వాల్యూమ్ అనేది మనం పెట్టే వాల్యూమ్ అనేది లంగ్ వరకు చేరుకోవడానికి ఈ పీప్ అనేది మనకి సపోర్ట్ చేస్తుంది. అందుకే మనం పీప్ని ఇంకొకటి దీంట్లో మీరు తెలుసుకోవాల్సింది ఏంటంటే పీప్ అనేది బీపీ మీద ఆధారపడి ఉంటుంది. బ్లడ్ ప్రెషర్ అనేది తక్కువ ఉన్నప్పుడు పీప్ తక్కువ పెట్టుకోవాలి. బ్లడ్ ప్రెషర్ అసలు లేకపోతే పీప్ అనేది 0 చేసుకోవాలి. అది ఎందుకు అనేదాన్ని నెక్స్ట్ క్లాస్లో చెప్తాను. నెక్స్ట్ మనం ఐవి అంటే ఇన్స్పిరేషన్ ఎక్స్పిరేషన్ రేషియో ఎంత పెట్టచ్చు. ఇన్స్పిరేషన్ అనేది మనం ఎప్పుడైనా ఒకసారి తీసుకుంటే ఇన్హలేషన్ వచ్చేసరికి మనం 2 సార్లు వదిలేటట్టు పెడితే అంటే ఇది డిపెండ్ ఆన్ ఏబీజీ అంటే పేషెంట్ ఉన్న కండిషన్ బట్టి మనం ఆ ఇన్స్పిరేషన్ రేట్ పెంచుకోవాలన్నా ఎక్స్పిరేషన్ రేట్ పెంచాలనేది డిపెండ్ ఆన్ ద ఏబీజీ అప్పుడు లేదా పేషెంట్ ఆ ఏ కండిషన్లో వస్తారో పేషెంట్ దాన్ని బట్టి మనం మినిమం మామూలు కేసులకి అయితే మనం 1:2.5 అనేది రేషియోలో ఉంచుకుంటాం. ఇది వాల్యూమ్ కంట్రోల్లో కావచ్చు, ప్రెషర్ కంట్రోల్లో కావచ్చు, ఏదైనా కూడా ఇది కంపల్సరీగా ఇది మ్యాండేటరీగా మనం 1:2.5 చూసుకుంటాం. అది పేషెంట్ కండిషన్ బట్టి కాకుండా నార్మల్గా ఉండే పేషెంట్లకి అయితే. నెక్స్ట్ వన్ వచ్చేసరికి మనం దాంట్లో చూసుకునేది FiO2 కూడా మన పేషెంట్ శాచురేషన్ బట్టి తక్కువ ఉందా ఎక్కువ ఉందా లేదా ఏబీజీలో PO2 ఎలా ఉంది అని చూసుకొని దాన్ని బట్టి మనం FiO2 అనేది సెట్ చేసుకుంటాం అన్నమాట. ఇది వాల్యూమ్ కంట్రోల్ వెంటిలేషన్. నెక్స్ట్ వచ్చేసరికి ప్రెషర్ కంట్రోల్ వెంటిలేషన్ అనేది ఎప్పుడైతే పేషెంట్ నో స్పాంటేనియస్ బ్రీతింగ్ అంటే వాల్యూమ్ కంట్రోల్లో కూడా నో స్పాంటేనియస్ బ్రీతింగ్ కాకపోతే ఇక్కడ ప్రెషర్ కంట్రోల్ అనేది ఏంటంటే ప్రెషర్ని కంట్రోల్ చేస్తుంది. మనం ఎంతైతే ప్రెషర్ అంటే CmH2 అనేది ఉంటుంది ఆ ప్రెషర్ అనేది మనం 20, 18, 22 అంటే డిపెండ్ ఆన్ లంగ్ పొజిషన్ అంటే లంగ్ అనేది ఏ పొజిషన్లో ఉంది ఎందుకు మనం ప్రెషర్ సపోర్ట్ పెట్టుకోవాలి. కొన్ని కేసుల్లో పల్మనరీ ఎడిమా ఉంటుంది. పల్మనరీ ఎడిమా పేషెంట్లో ఆల్రెడీ ఆల్వెయిల్ ఇదైపోయి లోపల ఉన్న వాటర్ అనేది మనం ఇచ్చే ఈ ఏదైతే వాల్యూమ్ ఉంటుందో అక్కడ దాకా వెళ్ళినప్పుడు మనం పాజిటివ్ ప్రెషర్ అనేది కావాలి కాబట్టి మనం ప్రెషర్ కంట్రోల్ వెంటిలేషన్ అనేది పెడతాము. కొన్ని లంగ్ డిసీజ్ కేసులకి కార్డియాక్ ఫెయిల్యూర్ కేసుల్లో మనం ప్రెషర్ కంట్రోల్ వెంటిలేషన్ అనేది మనం యూజ్ చేస్తాము. దీంట్లో మెయిన్గా మనం చూడాల్సింది ఏంటంటే PS అంటే ప్రెషర్ సపోర్ట్ ఆర్ ప్రెషర్ కంట్రోల్ రెండు ఒకటిలాగానే ఉంటాయి. ఈ ప్రెషర్ కంట్రోల్లో మనం ఎంతైతే పెడతామో టైడిల్ వాల్యూమ్ ఎంత వస్తుంది అనేది దాన్ని బట్టి ఆధారపడి ఉంటుంది. ప్రెషర్ సపోర్ట్లో మనం ఎంత ప్రెషర్ సపోర్ట్ పెడుతున్నామో దాని మినిట్ వాల్యూమ్ మీద ఆధారపడి ఉంటుంది. మనం ప్రెషర్ సపోర్ట్లో కానీ ప్రెషర్ కంట్రోల్లో కానీ ఎప్పుడైతే మనం 20 నుంచి 18, 16 అలా నిదానంగా పేషెంట్ యొక్క ప్రెషర్ సపోర్ట్ని మనం లేదా ప్రెషర్ కంట్రోల్ని తీసుకుంటూ ఒక పొజిషన్కి రాగానే స్పాంటేనియస్ మోడ్లోకి పెడతాము. నెక్స్ట్ వచ్చేసరికి SME మోడ్
ఎస్ఎంఈ మోడ్లో మనం అది ప్రెషర్ కంట్రోల్ కావచ్చు, ప్రెషర్ సపోర్ట్ కావచ్చు. ఎస్ఐఎంఈ మోడ్లో మనం ఏం జరుగుతుందంటే పేషెంట్ కాన్షియస్లో ఉన్నప్పుడు మనం ఇచ్చే ఏదైతే టైడిల్ వాల్యూమ్ రేటు ఉంటుందో వెంటిలేటర్ అనేది పేషెంట్ ఓన్ బ్రీతింగ్ కూడా యాక్సెప్ట్ చేస్తుంది. దీనివల్ల మనం పేషెంట్కి సపోర్టింగ్గా ఉండటానికి, అంటే సెమీ సపోర్టింగ్గా ఉండటానికి మాత్రమే మనం ఎస్ఐఎంఈ మోడ్ వాడతాం. ఎప్పుడైతే పేషెంట్ పూర్తిగా రికవరీ అయ్యి బయటకు వస్తున్నాడో ఆ తర్వాత మనం స్పాంటేనియస్ మోడ్లోకి వెళ్తాం. స్పాంటేనియస్ మోడ్లో ఎలా ఉండిద్ది అంటే పేషెంట్ ఓన్ బ్రీతింగ్ ఉన్నంత వరకు మిషన్ అనేది సపోర్ట్ చేస్తూ ఉంటుంది. ఎప్పుడైతే పేషెంట్ అనేది ఓన్ బ్రీతింగ్ ఆపుతారో దాన్నే ఆప్నియా అంటాం, అంటే నో బ్రీతింగ్. ఆ బ్రీతింగ్ ఎప్పుడైతే ఆపుతాడో ఆప్నియా అలారమ్స్ వస్తాయో ఆటోమేటిక్గా మనకి ఎస్ఎంఈ మోడ్లోకి కొన్ని వెంటిలేటర్ మాత్రమే వెళ్తాయి, కొన్ని ఓల్డ్ వెంటిలేటర్స్ వెళ్ళవు. అప్పుడు పేషెంట్ ఆటోమేటిక్ CO2 లెవెల్స్ పెరిగిపోయి నార్కోసిస్లోకి వెళ్ళిపోయి హైపాక్సిక్ వెయిన్ సీజర్స్ వెళ్ళిపోయి కొన్నిసార్లు డెత్ అయ్యే అవకాశాలు ఉంటాయి. అందుకని మనం పెట్టే వెంటిలేటర్లో కంపల్సరీగా సేఫ్టీ మెకానిక్ వెంటిలేషన్ ఉందా లేదా, అంటే స్పాంటేనియస్ మోడ్ నుంచి వెంటనే ఎస్ఎంఈ మోడ్లోకి వెళ్ళిపోవాలి. మనం ఇప్పుడు మీకు చూపించిన వీడియోలో అలా జరిగింది. మీకు కావాలనే పర్టికులర్గా ఆ వీడియో నేను 2 సార్లు చూపించాను. అలా స్పాంటేనియస్ మోడ్లోకి మనం నిదానంగా ఆ ప్రెషర్ సపోర్ట్ తగ్గించుకుంటూ వచ్చేసి తన ఓన్ బ్రీతింగ్ అండ్ కెపాసిటీని చూసిన తర్వాత మనం ఎక్స్ట్యుబేషన్ అనేది ప్లాన్ చేసుకుంటాం. అసలు మెయిన్గా ఈ వెంటిలేషన్ ఎందుకు పెట్టాలనేది మొన్న మీకు క్లాస్లో చెప్పాను. ప్రివెంటివ్ యాక్స్పెక్టేషన్ కానీ, ఎమర్జెన్సీ సిచ్యువేషన్లో కానీ, హైపాక్సిక్ వెయిన్ సీజర్స్లో కానీ, పాయిజన్ కేసుల్లో కానీ, ఇలా కొన్ని పల్మనరీ ఎడిమా కేసుల్లో, లంగ్ ఫెయిల్యూర్ కేసుల్లో, నిమోనియా కేసులు, ఇలాంటివి మీకు ఆల్రెడీ మొన్న లాస్ట్ క్లాస్లో చెప్పాను. వెంటిలేటర్ ఎందుకు పెట్టుకోవాలనేది ఒకసారి ఆ క్లాస్ అనేది ఫాలో అవ్వండి. మీకు ఫస్ట్ ఆఫ్ ఆల్ వెంటిలేటర్ గురించి తెలిసిన తర్వాత మనం కొన్ని కంపల్సరీగా తెలియాల్సిన కొన్ని మ్యాండేటరీ ఉంటాయండి ఇక్కడ. అవి ఏంటి అంటే రిమైండర్స్. మనం దీన్ని డిప్ అంటాం, DOPV. మీరు కంపల్సరీగా రన్నింగ్ నోట్స్ రాసుకోండి, DOPV. DOP అంటే ఏంటంటే ఫస్ట్ మనకు తెలియకుండా డి అంటే డిస్ప్లేస్ ట్యూబ్ అనేది ట్రేకియా నుంచి డిస్ప్లేస్ అవ్వచ్చు. అంటే పేషెంట్ ఇరిటేబుల్తో అటు ఇటు కదిలినప్పుడు పేషెంట్ అనేది డిస్ప్లేస్ ట్యూబ్లోకి వెళ్ళిపోవచ్చు. అండ్ సెకండ్ వన్ వచ్చేసరికి అబ్స్ట్రక్షన్. ఎక్కడైనా బ్లడ్ కానీ లేదా థిక్ సెక్రేషన్స్ అడ్డుపడిపోయి ట్యూబ్ బ్లాక్ అయిపోవడం, ఇది మనం గమనించాలి. ఎప్పుడైతే ట్యూబ్ బ్లాక్ అయిందో ఆటోమేటిక్గా పేషెంట్లోంచి కార్బన్ డైఆక్సైడ్ పెరిగిపోవడం, CO2 నార్కోస్లోకి వెళ్ళిపోవడం, స్వెట్టింగ్స్ పడడం, ఇవన్నీ కామన్గా మనం రెగ్యులర్గా పేషెంట్లో చూస్తూ ఉంటాం. అందుకని మీరు ఇది మ్యాండేటరీగా నేర్చుకోవాల్సినవి అనమాట. తర్వాత వచ్చేసరికి పి అంటే న్యూమోథొరాక్స్. ఎక్కువ ఐసీయూ వెంటిలేటర్ కేసుల్లో న్యూమోథొరాక్స్లోకి వెళ్ళిన కేసులు చాలా ఉంటాయి. సింగిల్ లంగ్ వెంటిలేషన్ అంటాం మనం. సింగిల్ లంగ్ వెంటిలేషన్ అంటే ఒక సైడ్కి మనం ET2 వేసి ఒక సైడ్ వెంటిలేట్ చేస్తే ఇంకొక సైడ్ ఆటోమేటిక్గా లంగ్ అనేది కొలాప్స్ అవుతుంది. దాన్ని న్యూమోథొరాక్స్ అంటాము. అలాంటి సిచ్యువేషన్లో మనం కంపల్సరీగా ఎక్స్రేలు తీసుకొని పేషెంట్ని చూసుకోవాలి న్యూమోథొరాక్స్ రాకుండా. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి ఎక్విప్మెంట్ ఫెయిల్యూర్ అంటే మనం వెంటిలేటర్లో ఏదైనా ఫెయిల్యూర్ అయ్యి వెంటిలేటర్ ఆగిపోయినప్పుడు వచ్చే ఇబ్బందులు. ఇవన్నీ మీకు రిమైండర్స్, మీరు కంపల్సరీగా గమనించి తెలుసుకోవాల్సినవి అన్నమాట. నెక్స్ట్ క్లాస్లో వీలైనంతగా ఇది కుదించేసి నెక్స్ట్ క్లాస్లో మళ్ళీ తీసుకొని మీకు వివరంగా చెప్తాను. మీరు చేయాల్సింది ఒకటి, నన్ను సపోర్ట్ చేయండి. మీకు నిజంగా నా క్లాసులు అర్థం కాకపోయినా, మీకు ఏమన్నా ఇబ్బంది అనిపించినా వెంటనే కామెంట్ చేయండి, నేనేం ఫీల్ అవ్వను. నేను నాలో ఏదైనా మార్చుకోవాలనుకుంటే దాన్ని మార్చుకుంటాను. ప్లీజ్ సపోర్ట్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్.